창을 두드리는 빗소리. 잠시 내가 아닌 상상만으로 마음을 편하게 다듬어 보세요. 숨을 코로 깊이 들이마시고 천천히 내쉽니다. 다시 숨을 코로 깊이 들이마시고 천천히 내쉽니다. 한 번 더 숨을 코로 깊이 들이마시고 천천히 내쉽니다. 우리는 때론 나만의 시간이 필요해지는 순간이 있습니다. 별달리 큰 고민거리나 걱정거리가 없다고 여겨지는 일상에서도 알게 모르게 하나씩 쌓여가는 감정들과 피로가 나를 짓누르곤 하죠. 빗소리를 들으며 잠깐만이라도 휴식을 취하는 건 어떨까요? 잠시만 다른 어떤 것도 생각하지 않고 오로지 나를 위한 시간을 가져보세요. 가만히 눈을 감고 귀를 기울이면 빗소리와 함께 나의 울적했던 기분도 함께 씻겨 내려가는 듯한 기분이 듭니다. 무언가를 사랑한다는 것은 그것에 집중하고 마음으로 느끼고 내 안으로 들여보내는 일입니다. 머릿속 복잡한 생각, 답답함에 묶어놓은 감정을 빗소리에 담아 흘려보내세요. 내일은 오늘보다 조금 더 가벼워졌기를, 조금 더 비워져 있기를 바랍니다. 보잘것 없어 보이지만 사실 우리의 하루하루를 지배하는 작은 고민들. 더 나아가기 위해 혹은 상처받지 않기 위해 발버둥치며 우리의 마음은 오늘도 남몰래 무뎌지는 연습을 한다. 흔들리는 걸음과 흔들리는 마음. 그 때문에 일상 속 작은 행복을 알아채는 것조차 벅찬 하루를 보내고 있는 당신에게는 가만히 있어도 괜찮다고 말해줄 사람이 필요하다. 그러한 당신을 치료해줄 이 마음 처방전은 부드럽고 따뜻한 말로 당신을 보듬어주고 때로는 오랜 친구처럼 솔직하고 투명한 언어로 당신을 깨우며 위로를 건넨다. 오늘은 그저 가만히 앉아 생채기 난 당신의 마음을 돌아봐도 괜찮다고. 당신의 길고 긴 하루는 아직 끝나지 않았다고 말한다. 비교하지 말아요. 비교는 열등감을 낳고
열등감은 질투를 낳고 질투는 분노를 낳습니다. 남의 인생과 비교하지 마세요. 어차피 출발선도 목적지도 가는 방향도 속도도 모두 다 제각각이에요. 남들이 얼마만큼 어떻게 가는지는 중요하지 않아요. 내가 잘 가고 있는지, 부족함은 없는지, 내 길을 갈고 닦는 것이 중요해요. 가만히 있어도 괜찮다 말해주게. 남궁원. 숨을 코로 깊이 들이마시고 천천히 내쉽니다. 다시 숨을 코로 깊이 들이마시고 천천히 내쉽니다. 한 번 더 숨을 코로 깊이 들이마시고 천천히 내쉽니다. 머릿속 복잡한 생각, 답답함에 묶어놓은 감정을 빗소리에 담아 흘려보내세요. 내일은 오늘보다 조금 더 가벼워졌기를, 조금 더 비워져 있기를 바랍니다. 편안한 마음은 언제나 최고의 휴식입니다.